이걸 나만 모르고 있었네. 유니맥스 발터치 리모컨 선풍기가 있다고 해서 바로 가져와 봤음. 이 선풍기는 발터치 기능 덕분에 손이나 발로 쉽게 조작할 수 있어 진짜 편리해. 앉아있거나 누워있을 때도 간편하게 사용할 수 있다니 여름철 필수템이야. 리모컨까지 포함되어 있어서 소파에 누워서도 쉽게 조절 가능해 좋더라고. 바람 세기도 다양하게 조절할 수 있고 소음도 생각보다 조용해서 밤에도 잘 써줘. 디자인은 핑크색으로 예쁘고 인테리어 효과까지. 전체적으로 가성비 좋고 실용성 높은 제품이라 여름에 정말 추천하고 싶어. 마음에 드니깐 별 5개.